నల్గొండ జిల్లా నార్కట్పల్లి మండలం ఎస్ లింగోటం వద్ద సోమవారం ఉదయం జాతీయ రహదారి పక్కన ఉల్లిగడ్డల లోడుతో వెళ్తున్న లారీ బోల్తా పడింది. ఈ ప్రమాదంలో డ్రైవర్, క్లీనర్ సురక్షితంగా బయటపడ్డారు. హైదరాబాద్ నుంచి విజయవాడ వైపు ఉల్లిగడ్డల లోడుతో వెళ్తున్న లారీ ఓ స్కూల్ బస్సుని ఓవర్టేక్ చేసే సమయంలో బోల్తా పడింది. కాగా రోడ్డుపై నుంచి అటుగా వెళ్లే వాళ్ళు మాత్రం ఉల్లిగడ్డల బస్తాలు లూటీ చేశారు.